ފަތިހު ފަރިވި މާތައް ހަވީރަށް މިލާހެން، ޒުވާންކަން މިލާ މޯޅިވާތަން ދެކޭށޭ. ފަހުން ހެޔޮ ޢަމަލްތައް ކުރުން ހިތުއަޅައިގެން، ވަހުމުގާ ޒުވާންކަން އޮޔާ ދިޔަ ނުދޭށޭ. އިތުރު ވަގުތު ނުމެދީ ޚަރީފުގެ ނިރެއްހެން، ޒުވާންކަން މިލާ މޯޅިވާތަން ދެކޭށޭ. އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ގަޑި އަބަދުވެސް ދަނީ ހިނގަމުން. އޭގެ އެންމެ ސިކުންތެއް ފާއިތުވިނަމަވެސް އެ އަނބުރާ ނާންނާނެ. ޙަޔާތުން ވޭތުވެގެންދާ އެންމެ ސިކުންތެއްގެ މާނަޔަކީ މިހާރު ތިބާގެ މަރު ކުރިއަށްވުރެ އެއް ސިކުންތު ގާތްވެއްޖެ. އެންމެ މިނެޓެއް ހޭދަވުމުގެ މާނަޔަކީ މިހާރު ތިބާގެ މަރު ކުރިއަށްވުރެ އެއް މިނެޓު ގާތްވެއްޖެ. ނަމަވެސް އަޅުގަނޑުމެންގެ އުމުރުން ބާކީ އޮތީ ކިހާ ދުވަހެއްތޯ އެނގެނީ ކާކަށްބާ؟ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، وما تدري نفس بأي أرض تموت. އެއްވެސް ނަފްސަކަށް އެ ނަފްސު މަރުވާނެ ބިން އެނގިގެން ނުވޭ. ކޮންމެއަކަސް، އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކުވެސް މިދަނީ މަރާ ގާތަށް އަބަދުވެސް ދަތުރު ކުރަމުން. ދުޅަހެޔޮ ޞިއްޙަތަކާ ގައިބާރު ހުރުމަށްފަހު، އަޅުގަނޑުމެން މަޑުމަޑުން މިދަނީ ގައިބާރު ދެރަވެ، އެކިއެކި ބަލިމަޑުކަމާ، މުސްކުޅި އުމުރުގެ އެކަނިވެރިކަމާ، ބީރައްޓެހިކަމާ ދިމާލަށް. ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، الله الذي خلقكم من ضعف. ﷲ އަކީ ބަލިކަށިކަމުގެ ތެރެއިން ތިޔަބައިމީހުން ހެއްދެވި އިލާހެއް. ثم جعل من بعد ضعف قوة. ދެން އެ ބަލިކަށިކަމަށްފަހު އާރާއި ބާރު ލެއްވި. ثم جعل من بعد قوة ضعفا وشيبة. ދެން އެ ބާރަށްފަހު ބަލިކަށިކަމާ ނުރަ ލެއްވި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިއީ އަޅުގަނޑުމެން އެންމެންވެސް ވަރަށް ބޮޑަށް ވިސްނަންވީ ކަމެއް. ހެޔޮ ޢަމަލު ކުރުން ފާއިތުވެއްޖެކަން ތިމާއަށް އިޙުސާސުވާ ދުވަހަކީ، މުސްކުޅިވެ، ގައިބާރު ދެރަވެ، ތިމާގެ ޞިއްޙީ ޙާލަތު ހުރި ގޮތުން، ﷲ އަށްޓަކާ އެންމެ ސަޖިދައަކަށް ތިރިވުމުގެ ކުޅަދާނަކަން ވެސް ތިމާގެ ހަށިގަނޑުގަ ލިބިގެން ނުވާ ދުވަސްކަމުގަ ވާން އެއްވެސް މީހަކު ބޭނުންވާނެތޯ؟ ނުވަތަ ނަމާދުގެ މުހިއްމުކަން ތިބާއަށް ވިސްނޭ ދުވަހަކީ، ބަލިޙާލުގެ ސަބަބުން އެނދުމަތިވެ އަބަދު ގޭގާ އޮންނަން ޖެހޭ ދުވަސްކަމުގަ ވާން އެއްވެސް މީހަކު ބޭނުންވާނެތޯ؟ ނުވަތަ ރޯދައިގެ މުހިއްމުކަން ތިބާއަށް އެނގޭއިރު، ހަށިގަނޑުގަ އެންމެ ރޯދައެއްވެސް ހިފާލާނެ ބާރު ނެތުން އެއީ އެއްވެސް މީހަކު ބޭނުންވާނެ ގޮތްބާ؟ އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، اغتنم خمسا قبل خمس. ފަސް ކަމެއްގެ ކުރިން ފަސް ކަމެއްގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. އޭގެ ތެރޭ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، وشبابك قبل هرمك. އަދި މުސްކުޅިވުމުގެ ކުރިން ޒުވާންކަމުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ހެޔޮ ޢަމަލު ކުރުމުގަ ޒުވާން އުމުރު ފަނާކޮށްލުމަކީ މަތިވެރިގެންވާ ކަމެއް. އެފަދައިން ކަންކުރާ މީސްތަކުންނަށް ﷲ ތަޢާލާ ވަނީ މަދަޙައާ ސަނާ ކިޔުއްވާފަ. އަދި އެފަދަ އަހުލުވެރިންގެ ވާހަކައިން އެ އިލާހު ވަނީ އެ އިލާހުގެ ފޮތުގަ ބަސް ވަޙީ ކުރައްވާފަ. ނަބީންގެ ބަފާކަލުން އިބްރާހީމްގެފާނާ ބެހޭގޮތުން ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، قالوا سمعنا فتى يذكرهم يقال له إبراهيم. އެބައިމީހުން ބުންޏޭ، އިބްރާހީމުއޭ ކިޔުނު ޒުވާނަކު އެ ބުދުތަކަށް އެއްޗެތި ކިޔަނިކޮށް ތިމަންނާމެން އަޑުއެހީމޭ. ހަމައެހެންމެ ކަހްފް ބާގާގެ މީހުންގެ ވާހަކަ ނަންގަންނަވާ އެ އިލާހު ވަޙީ ކުރައްވަނީ، إنهم فتية آمنوا بربهم. ހަމަކަށަވަރުން އެބައިމީހުންނަކީ އެބައިމީހުންގެ ވެރި އިލާހަށް އީމާންވެގެން ތިބި ޒުވާނުންތަކެކޭ. وزدناهم هدى. ދެން ތިމަން އިލާހު އެބައިމީހުންނަށް އިތުރަށް ހިދާޔަތް ދެއްކެވީމޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާޚިރަތް ދުވަހަކީ އެ ދުވަހުގަ އެއްވެސް ހިޔާވަހިކަމެއް ވާ ދުވަހެއް ނޫން. އެއީ ﷲގެ ހިޔާވަހިކަން ފިޔަވާ. އެ ދުވަހުގަ އެ އިލާހުގެ ހިޔާވަހިކަން ލިބެނީ ހަތް ބާވަތެއްގެ މީހުންނަށް. އޭގެ ތެރެއިން އެއްބަޔަކީ، وشاب نشأ في عبادة الله. ﷲއަށް އަޅުކަން ކުރުމުގެ ތެރޭގަ ހެދިބޮޑުވެފައިވާ ޒުވާނެކޭ. އެހެންވީމަ އެންމެހާ ޒުވާނުންނޭ، މި ހަގީގަތަށް ސަމާލުވެ، ހެޔޮކަންތައްތައް ކުރުމުގަ ތިޔަބޭފުޅުން އަވަސްވެގަންނަވާ ހިންގަވާ. މޯޅިވާތަން ދެކޭށޭ.